ข้อยก็ว่าตายแล้ว ข้อยว่า นั่นแหละ คนมีแนวนั้นก็ยากแนวนั้นแหละ บ่คือตาควรเด้ ตาควรลาวบ่มี ลาวเลยบ่ยาก เพราะว่าบ่มีผู้เอาลาว เบิ่งหน้ามันแหน่ หน้ายากคัก มันจั่งค่อยสิเอา มันจะคือรถอัน 10 ล้อหน้ายาวๆ ตะกี้แม่น ตึงปึ้งนะเนาะ ดีแล้วล่ะ ถือเป็นบุญเด้นั่นนะ ถือว่าได้บุญมหาศาลแล้ว บ่มีผู้เอา จั่งบ่ยาก ตาจรยังมีบาปอยู่เนาะ ตาจร ถามตาซังคือหยังนี่เด้ ถ้าถามผู้ใดป่วยเป็น เอ้า วันตายแล้วโลดเด้ เนาะ นั่นแหละ อิทัปปัจจยตา สิ่งทั้งหลายทั้งปวง ย่อมมีเหตุ มีปัจจัย อาศัยหนุนเนื่องซึ่งกันและกันนะ เหตุแห่งความเกิดขึ้นก็มี เหตุแห่งความดับก็มี และอิทัปปัจจยตาแปลว่า สิ่งทั้งหลายทั้งปวง ย่อมมีเหตุมีปัจจัยอาศัยหนุนเนื่องซึ่งกันและกันให้เกิดขึ้น นั่นแหละ อัสสติ มีเหตุปัจจัยให้ดับก็ได้ นั่นแหละ ว่าแต่ละคนแต่ละคนย่อมมาจากเหตุเบิดนั่นแหละ เหตุคือตัณหาเจ้าของเอง คือความอยากของเจ้าของเอง นี่ เหตุปัจจโย เหตุทั้งหลายทั้งปวง ทุกคนย่อมเกิดจากเหตุ แล้วก็ทุกคนจะต้องสร้างเหตุ คนที่อยากเป็นพระพุทธเจ้าก็สร้างเหตุโดยการสั่งสมบารมีอันยิ่งยวดยิ่งกว่าผู้อื่นอีก ผู้ใดอยากเป็นพระปัจเจกก็สั่งสมบารมีรองลงมา พระอรหันต์ก็สร้างลงมา และผู้เลิศ แต่ละด้านแต่ละด้านก็สร้างเอาเองของไผของมัน นั่นแหละ พระพุทธเจ้าสร้างบารมี 30 ถ้าว่าทานจั่งซี้ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย ทาน ย้านแต่ผู้อื่นบ่ได้อยู่บ่ได้กิน ย้านแต่ผู้อื่นทุกข์ยากลำบาก ให้จนว่าจนเบิดพุ้นล่ะ ให้ผู้อื่นจนเบิด แต่ว่าบ่ได้ทุกข์กับการให้ แม้นตัวเองบ่มี มีความสุขกับการให้นะ ทาน เรียกว่าทานบารมีของเพิ่นขนาดนั้น ทานอุปปารมีก็คือทานกำลังแรงกาย ทานเลือด ทานดวงตา ทานเนื้อ ทานหนังตัวเอง นี่อุปปารมี ถึงที่สุดแล้วทานชีวิตได้ นั่น 30 อย่างของเพิ่นนั่นน่ะ ไล่เอาตามลำดับของไผของมันนั่นแหละ บารมี 30 พระพุทธเจ้า พระปัจเจกบารมี 20 สร้างบ่หลายดอก พระปัจเจก 2 อสงไขยเท่านั้น 100,000 กัป พระอรหันต์ 1 อสงไขย 100,000 กัป แต่ว่าทุกสิ่งทุกอย่างย่อมมีเหตุมีปัจจัยอาศัยหนุนเนื่องซึ่งกันและกันให้เกิดขึ้น และให้ถึงที่สุดด้วย ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน จนถึงที่สุดคืออุเบกขา เข้าสู่สุญญตาละบัดนี้ วางความเป็นอัตตา วางสัญญาทั้งเบิด ขาดจากความมีความเป็น เอิ้นว่าสุญญตา นั่นแหละ พระโพธิสัตว์ทั้งหลายย่อมเข้าสู่สุญญตา ถ้าสุญญตาบ่สมบูรณ์ ผู้นั้นก็บ่สมบูรณ์โดยโพธิสัตว์ โพธิบารมีบ่เต็มนะ ฟังไว้พวกนั้นก็ดี เฮ็ดอิหยังเฮ็ดด้วยความบ่มีตัวตนเด้อ บ่แม่นเฮ็ดว่าด้วยความมีตัวตน อันนี้เป็นของที่ละเอียดลึกซึ้ง บุคคลที่บำเพ็ญเพียรอยู่เดี๋ยวนี้ต้องเข้าถึงสุญญตา สัญญากับอัตตามาบวกกัน บัดนี้ละสัญญาในความมีความเป็น ความอยากได้ดีมีเป็น ขาดออกจากความว่าเป็นตัวกูของกู แต่ว่ากระทำไปโดยบ่ยึดมั่นถือมั่นเด้ ทำไปขนาดนั้นเด้ นี่แหละ เข้าสู่สุญญตา ถ้าผู้ใดบ่รู้แจ้งในสุญญตาผู้นั้นก็ ความเป็นโพธิสัตว์ก็บ่บริบูรณ์เด้อ แม้ปัจเจกโพธิก็เหมือนกันนะ นั่นก็สร้าง เพิ่นสร้างลงมาแค่ 20 อย่างเท่านั้นแหละ เพิ่นบ่ได้สร้าง 30 บัดนี้ก็อนุพุทธะ หมายถึงผู้รู้ตามพระพุทธเจ้าก็ 1 อสงไขย 100,000 กัป แต่ว่ามันสิมี ถ้าถึงแม้นว่าอย่างหนึ่งสิเสมอกันคือ 1 อสงไขย 100,000 กัป บารมี 10 ก็เสมอกัน มีอย่างหนึ่งที่ว่าเป็นหยังคือว่าเป็นผู้เลิศด้วยเอตทัคคะ แต่ละทาง แต่ละทาง ย่อมมีการสั่งสมพิเศษอย่างหนึ่ง จักอะ คือจั่งพระสารีบุตรจั่งซี้ มักสิ แสดงธรรมเป็นทานมั่ง สร้างหนังสือธรรมะมั่ง เขียนพระไตรปิฎกเองมั่ง บอกงานการบุญการกุศล หรือบอกธรรมมั่ง ส่วนผู้อยากเลิศทางฤทธิ์นั่นก็พุ้นละ อยากเป็นฤๅษีชีไพร อยากไปหาฝึกอันกสิณกสิณหยังไปพุ้นละ นี่คือสร้างพิเศษต่างหาก เพราะเป็นผู้เลิศคนละทาง แต่ว่าทุกอย่างก็มีเนติ มีแบบอย่าง คือพระอานนท์จั่งซี้ก็เคยเกิดเป็นน้องพระพุทธเจ้า แต่ว่าคนละแม่เด้ เดี๋ยวสิเข้าใจว่าแม่เดียวกัน พระอานนท์อยากเกิดเป็นน้องพระพุทธเจ้าปทุมุตตรสัมมาสัมพุทธเจ้าในสมัยนั้น ก็สร้างความเป็นพิเศษ พระอุปัฏฐากพระพุทธเจ้า พระปทุม พระอานนท์เห็นพระพุทธเจ้าองค์นั้นยกความเป็นเลิศให้สาวกองค์อุปัฏฐากก็อยากเป็นนั่น เมื่ออยากเป็นนั่นน่ะเหตุ เห็นบ่ล่ะเหตุ เมื่ออยากเป็นแล้วก็ไปถามเหตุว่าเฮ็ดจั่งใดผมสิได้เป็นแบบนี้ เพิ่นก็บอกเหตุให้ เมื่อบอกเหตุให้แล้ว เจ้าก็ไปสร้างเอาเองนั่นแหละ จั่งได้มาเป็นพระอานนท์ทุกมื้อนี้ เป็นผู้เลิศในทางอุปัฏฐาก แต่เพิ่นเลิศหลายอย่างอยู่ดอก เป็นผู้มีรูปงาม วาจาไพเราะ ถ้าพระอานนท์นิ่งนี่ทุกคนหวั่นไหวเบิดเลย พระอานนท์น่ะ ถ้าเพิ่นนิ่ง ถ้าถามบ่ปากก็หวั่นไหวเด้อ นั่นธรรมดาเด้ เพิ่นเป็นผู้มีวาจาไพเราะพร้อม หลายๆ อย่างในห้าอย่างเพิ่นนั่นแหละ ผู้ใดอยากเป็นหยังก็สร้างเอาเองตั๊ว ทุกคนที่เข้ามาได้ฟังธรรมแบบนี้แล้ว บ่แม่นว่าเฮาบ่เคยสร้างดอก เฮาสร้างมาพอแฮงแหละ แต่ว่าหลายๆ คนอย่าเพิ่งเข้าใจว่าอย่างใดอย่างหนึ่งจะต้องยิ่งยวดกว่ากันเด้อ คือเขาว่าภาวนาบุญใหญ่สูงสุด มันก็บุญใหญ่สูงสุดก็บ่ทันได้ถืก เพราะทุกอย่างต้องประมาณกลางเหมือนกัน ทุกอย่างย่อมเสมอกัน ทาน ถ้ามีทานก็ต้องเต็ม ศีลก็ต้องเต็ม เนกขัมมะก็คือการภาวนานั่นแหละ การข่มจิตออกจากกามเด้นั่นน่ะ เนกขัมมะ ข่มจิตออกจากความยินดี ข่มจิตออกจากความพอใจอารมณ์ของเอง นั่นแหละ ปัญญา ความรอบรู้ในพหุสูตร ความรอบรู้ในกองสังขาร ความรอบรู้ในโลกิยสัจจะแห่งความจริงของโลกแบบนี้ ความจริงโดยธรรมแบบนี้ วิริยะขันติสัจจะอธิษฐานเมตตาจนถึงที่สุดอุเบกขานั่นเอง ทุกอย่างมันต้องเสมอกันทั้งสี่ บ่แม่นว่าอย่างใดอย่างหนึ่งยิ่งยวดกว่ากันดอก คือบางคนว่า เป็นหยังคือบ่ ถ้าจะสร้างพระคือบ่สร้างคนนั่นให้เป็นพระ เป็นหยังคือไปสร้างพระพุทธรูป เขาว่า แม่นบ่ล่ะ พระพุทธรูปเฮาก็สร้าง พระคนเฮาก็สร้าง แผ่นดินเฮาก็สร้าง ต้นไม้เฮาก็ปลูก ขุดบ่อน้ำเฮาก็เฮ็ด นี่คือว่าเฮาบ่ได้สุดโต่งเอาอันใดอันหนึ่ง ค่อยๆ ทำไปเสมอกัน พระคนก็สร้างว่าซั่น สร้างคนให้เป็นพระคักๆ นี่แหล้ว จั่งซั้นแหละ มันก็เป็นส่วนหนึ่งของการบริจาคทานในการสร้างพระพุทธรูป ก็เป็นองค์แทนองค์เหมือนพระพุทธเจ้า แต่ว่าเฮาสร้างในนามอุเทสิกะเจดีย์ สร้างในนามอุเทสิกะเจดีย์เด้อ สร้างอุทิศถวายตรง สนองคุณของพระพุทธเจ้า สนองคุณต่างหากเด้ บ่แม่นสร้างให้ขลัง บ่แม่นสร้างให้วิเศษ บ่แม่นสร้างให้ศักดิ์สิทธิ์ แต่ว่าสร้างด้วยความสำนึกบุญคุณ เฮาสร้างในนามตัวนี้เด้ เป็นอุเทสิกะเจดีย์เด้อ บ่แม่นสร้างว่าสิมาเลิศหรูอิหยังดอก นั่นแหละ เฮ็ดทุกอย่าง อย่าเพิ่งตำหนิตัวเองบ่มีปัญญาเฮ็ดคือเขาหั่น นั่น บาดมันสิว่า เห็นบ่ล่ะ มีปัญญาบ่ล่ะ นั่นแหละ จั่งว่า อย่าเพิ่งตำหนิอันนั้นอันนี้ เบิ่งซะก่อน คน สถานที่นี้เป็นสถานฝึกตนสร้างคนให้เป็นพระ บ่ว่าพระคน บ่ว่าพระแก้ว เฮ็ดทั้งเบิด แผ่นดินวัดเฮาก็สร้าง เห็นบ่ เฮ็ดเบิดทุกอย่างเลย ครบแล้วในบารมี 10 นั่นแหละ ครบเบิดทุกอย่าง ผู้หนึ่งเฮ็ดอย่างหนึ่งบ่ได้ ก็ให้เฮ็ดอย่างหนึ่งตั๊ว คือนายช่างก็ชำนาญงานคนละอย่างกัน นายช่างผู้หนึ่งก็ชำนาญการออกแบบ ผู้หนึ่งก็ชำนาญในการตอกสังกะสี ผู้หนึ่งก็เป็นช่างไม้ ผู้หนึ่งก็เป็นอันนั้นตั๊ว จั่งซั้นแหละ แต่ว่าบัดนี้คนหลายๆ คนมาเฮ็ด ด้วยความบ่ถนัดของไผของมันก็เฮ็ดไป เลยเกิดกลายเป็นอันหนึ่งอันเดียวกันได้ เกิดกลายเป็นหนึ่งเดียวกันได้ คนผู้เดียวเฮ็ดบ่มีความสามารถครบทุกอย่างดอก นั่นแหละจั่งว่า ทานเฮาก็มี สร้างหนังสือธรรมะเฮาก็สร้าง สร้างพระพุทธะเฮาก็สร้าง เฮาบ่ได้ให้ความจำบังความจริงดอกนา เฮาบ่ให้พระพุทธรูปมาบังพระพุทธเจ้าดอกนา พระพุทธเจ้าอยู่ในใจเฮานี่แหละ นั่นแหละ อย่าเอาความจำมาบังความจริงเขาเด้อ เจ้าของบ่แม่นเขา บ่แม่นพุทธวิสัยนะ บอกให้ มันบ่ได้เศษเสี้ยวพระโพธิสัตว์เด้ พระอรหันต์ก็เลยสิบอกให้ ยิ่งพวกรัฐพยากรณ์แล้ว บ่เศษเสี้ยวก็แล้วกัน ไม่ได้เสี้ยวหนึ่งใน 16 เสี้ยวที่ผ่าออก นั่นแหละ วางจิตเป็นกลางดีกว่านะ แต่พระอรหันต์อีหลีบ่เว้าให้ไผเด้ล่ะ มีแต่ด้วยความเมตตา มีแต่ความสมควรเตือนได้สอนได้ก็สอน เตือนบ่ได้สอนบ่ได้ก็บ่เด้ บ่ปาก แล้วไปเลยเด้ นั่นแหละ เฮาก็เฮ็ดครบทุกอย่างนั่นแหละ ทานก็ให้มี ศีลก็ให้มี ถึงมันสิมีมั่งบ่มีมั่ง แต่ว่าเวลาใดที่เฮาเข้าสู่อารมณ์ภาวนาเฮานี่ มันก็มีของมันในหั่นแหละ จับอานาปานสตินั่นแหละ เวลาใดจิตมันตั้งมั่น ศีล สมาธิ ปัญญาเกิดพร้อมกันในหั่นแหละ มรรคมีองค์แปดเกิดอยู่ในหั่นแหละ คือเอาเบิดทุกอย่างไหม ถ้าจะไปนั่งภาวนาอย่างเดียว บ่ออกมากินข้าว มันก็ตายกัน แม่นบ่ล่ะ จั่งซั้นแหละ มันก็ต้องมีทุกอย่างแหละ สิเดินทางไปพุ้นไปพี้ หาความอำนวยความสะดวกบ่ได้ นั่น ว่าซั่นเฮาก็สิสร้างทุกอย่างบ่ ยานพาหนะเฮาก็สร้าง แม่นบ่ล่ะ จั่งซั้นตั๊ว ครบสมบูรณ์บริบูรณ์แบบนะ แต่ว่าสิ ในมุมมองของเขา แต่ว่าสิมองแบบใดไม่รู้ อันนั้น เพราะว่าเฮาบ่แม่นคนผู้นั้น เฮานี่มุ่งหน้าเดียวนะ มุ่งหน้าเดียว แต่ว่าอย่าลืมว่าพระโพธิสัตว์นั้นเกิดมาภพใดชาติใดก็ช่าง แม้จะเป็นสัตว์เดรัจฉานอยู่ ที่จะไม่ปรารถนาพระนิพพานนั้นเป็นอันไม่มีเด้อ ถือไว้ แล้วก็เป็นผู้รู้แจ้งในพระนิพพานโดยซ้ำไป รู้แจ้ง รู้แจ้งเด้ แม้นอยากไปก็ไป แม้นไม่อยากไปก็ไม่ต้องไป ถ้าผู้ใดได้รับพุทธพยากรณ์แล้ว แม้นอยากไป มันก็บ่ไปดอก นั่นแหละ เพราะว่าคำสอนพุทธเจ้า หรือว่าคำของพุทธเจ้าเป็นเอกะนะมะกิง หนึ่งบ่มีสอง คำใดเป็นคำนั้น จั่งซั้น แม้นเพิ่นสิไปค้างอยู่ในหม่องหั่นก็ช่างมัน แต่ถึงเวลามันก็ปวัตตันติ สวัสดิ์เสวียนลงคือเก่า นั่นแหละ ทุกองค์เวลาเขานอนเขาก็นอนแบบนั้นแหละ เวลาเขาถิ่มเขาถิ่มเลยเด้ แต่ว่ามันหังประวัติลงมาคือเก่านั่นแหละ นี่พูดถึงให้เข้าใจบ่บุ บ่เข้าใจดอก เพราะว่ามันบ่แม่นพุทธวิสัย บ่แม่นโพธิวิสัย บ่แม่นพุทธวิสัย ฌานญาณหยังมันก็ต่างกัน ไกลกันก็ดอก โสรสะมันเป็น 16 อย่าง คนละอย่างกันเลย แต่ของเองก็สาห้ากับสาหกนี่ นี่พูดถึงปฏิสัมภิทาซ้ำเด้ อันอื่นๆบ่ต้องเว้าถึงดอก แต่ว่าเฮาก็บ่ว่า เพียงแต่ว่าอย่ามาว่า เพื่อให้มันเกิดเครื่องกั้นขวางเจ้าของเองแหม ผู้ใดก็ซ่างที่เขาว่าปรารถนาโพธิญาณ ผมอยากเป็นพุทธเจ้า สาธุนำโลด มันหายาก หายาก คนว่าจั่งซั้น มันหายากคือหยังนี่เด้ คนพวกเสียสละเด้ คนพวกนั้น นั่นแหละจั่งบอก จะไปว่าแนวจั่งซั้น โพธิสัตว์เป็นหมาก็บ่อึดเด้ล่ะ เป็นไก่อยู่ก็มี เป็นเหี้ยอยู่ก็มี เป็นปลาอยู่ก็มี เป็นเป็ดอยู่ก็มี เป็นนกอยู่ก็มี เป็นช้าง เป็นหมูอยู่ก็มี นั่น ธรรมดาบ่ นะ ความเป็นของเขาเจ้า มันอยู่ภายใน ภายในพู้น บุญอยู่ในจุดศูนย์กลางของเขาเจ้าพู้น มันมีเหตุ มีปัจจัยให้ไปเป็นหมูเป็นหมา นะ มันมีเหตุมีปัจจัยเด้อ ไปเกิดในสถานที่ใดก็เป็นหัวหน้าบริวาร ไปเอาบริวารนั่นแหละ ไปเป็นงูก็ไปเอาบริวาร ไปเป็นปลาก็ไปเอาบริวาร นั่นแหละ ไปเป็นหยังก็ไปเอาบริวาร ไปเป็นห่าน ไปเป็นหงส์ เอาบริวาร ไปเป็นลิง ไปเป็นกินนรี ไปเป็นงัว ไปเป็นควาย เป็นเสือ เป็นสิงห์ เป็นเบิดทุกอย่างเด้ บ่แม่นธรรมดาเด้ และจึงบ่สมควรที่สิเฮ็ดดี เฮ็ดไปไผไปมันโลด บ่ต้องว่าเจ้าของดีแล้วให้ แล้วผู้อื่นผิดดอก เมื่อเจ้าของทำดีแล้วของผู้อื่นบ่ดี บ่ถูกต้อง ดีต้องดีไปนำกันนั่นแหละ และเตือนไว้ บ่แม่นโพธิวิสัย บ่แม่นพุทธวิสัย แต่พวกบ่เข้าใจ พวกบ่เข้าถึงแล้วก็อยู่ซื่อๆ ถ้าบ่โมทนาก็อยู่ซื่อๆ ตั๊ว ก็วางจิตอุเบกขาตั๊ว แม่นบ่ล่ะ เฮาก็บ่เป็นหยังดอก แต่ว่าเฮาบอกไว้ซื่อๆ บอกไว้ซื่อๆ อย่ามากล่าวจาบจ้วงนะ มันสิไหม้เจ้าของเอง อยู่ซื่อก็ฮ้อนเจ้าของเองเด้ เป็นจั่งซั้น ก็บอกไว้ ทุกสิ่งทุกอย่างมันย่อมมีเหตุมีปัจจัยตั๊ว เจ้าของสร้างมาแนวนั้นก็เป็นไปแนวนั้นตั๊ว นั่นแหละ อย่าพยายามส่งจิตออกนอก บาดสอนผู้อื่นคือสอนอยู่ อย่าส่งจิตออกนอก ว่า เนาะ ถ้าส่งออกนอกมันทุกข์มันนั่นน่ะ เจ้าของกันเป็นนะ รู้ตัวไว้เด้อ รู้ตัวเองนั่นแหละ เพราะว่าก็ฮู้อยู่ว่าสูฟัง ฟังเบิดสำนักสูนั่นแหละ นั่นแหละ บอกว่านี่คือความเมตตา ด่าด้วยความเมตตา ตีด้วยความเมตตา หรือไล่หนีด้วยความเมตตาเด้ สิบอกให้ มีอยู่เด้ ฆ่าด้วยความเมตตาก็มีเด้ บอกให้เนี่ย บอกเนี่ยมันแปลกๆ คือคนบ่เคยยิน คนบ่เคยรู้จัก เห็นบ่ล่ะ เนี่ย ฆ่าใจเจ้าเองเด้อ เขาเอิ้นฆ่าก็เลย พวกเฮาแต่ละคน แต่ละคนที่เข้ามาฟังธรรมในแบบนี้แล้วนะ มันบ่แม่นชาติแรกเด้ บัดนี้เฮาก็บ่รู้ว่ามันสิเต็มยามใดหรือบ่เต็มยามใด เฮาก็บ่รู้ว่ามันสิได้ยามใดหรือบ่ได้ยามใด หยุดวางแผนอนาคต เอาปัจจุบันเลย เอาปัจจุบัน ปัจจุบันนี่ล่ะ คือลมหายใจเข้าออกนี่แหละ ปัจจุบันคือความรู้สึกตัว ตัวพร้อมในตัวเองนี่แหละ ปัจจุบันคือการเฝ้าสังเกตความคิดตัวเองให้อยู่กับกายแห่งตนเองนี่แหละ นี่คือปัจจุบัน คือว่าสติกับปัจจุบันให้มันเป็นเดียวกันได้ สติรู้ลมเข้าออก ถ้าบ่อยู่กับลมเข้าออก ก็มันไปอยู่ในความรู้สึกแห่งกายตัวของเอง อันเป็นอาการปีติ แล้วก็มันก็ข่มปีติลึกเข้าไปนั่นเป็นปัสสัทธิ อยู่กับความโล่งว่างโปร่งในตัวเอง มันก็เห็นดอกคำว่าธรรมเลย กายเวทนาจิตธรรม อยู่ในปัจจุบัน อยู่ในสติ สติปัฏฐานสี่ ก็คืออย่าหนีออกจากฐานทั้งสี่อย่างนี้นั่นเอง อยู่ในลมเนี่ย ลมก็เป็นกายในกายอันหนึ่ง นั้นก็สงบแล้วเด้ล่ะ ถ้ามันออกจากลม มัน สมมุติว่าความคิดออกไปทางใหม่ ความคิดบ่อยู่ในลม ความคิดความรู้สึกบ่อยู่ในลม มันก็ไปเดือดร้อนกับผู้อื่นนั่นแหละ ความคิดความรู้สึกคืออาการปีติบ่อยู่ในตัวเอง มันก็ไปมีความรู้สึกพอใจและบ่พอใจกับผู้อื่นตั๊ว ถ้าปีติเกิดอยู่ในตัวเอง อันนั้นแหละมันก็เป็นอุเบกขาของมันแล้ว อุเบกขาตัวนี้บ่ทันได้ถึง ถึงแม้ว่าจะยังไม่ถึงขั้นอุเบกขาโดยปัญญา พอถึงอุเบกขาโดยปัญญา สังขารุเปกขาญาณ ถ้าสิเว้าศัพท์นั่นก็ดี แต่ว่านี่มันสิเป็นตัวจับดัก ตัวคอยจอบจับ จอบความคิด จับความคิดเจ้าของเองได้นี่ จากตา หู จมูก ลิ้น กาย จากรูป รส กลิ่น เสียง สัมผัส ที่เฮาไปฮู้ไปเห็น เนี่ย อุเบกขาตัวนี้เป็นตัวจับดักมันเด้อ ถ้าเฮาคิดไปหาสิ่งที่เฮาฮู้เฮาเห็น ปั๊บ ความรู้สึกนี่ออกแล้ว อ๋อ มึงไปแล้วเนาะ ดึงกลับมาใหม่ มาเริ่มต้นที่ฐานใหญ่ นั่นแหละ นกมูลฐาน อย่าหนีจากฐานเดิม นกขี้ไถ มีนิทานที่พุทธเจ้าเว้าไว้ดอก ก็คือลมหายใจนี่แหละ เพิ่นเอามาเปรียบกับลมหายใจ อย่าหนีจากฐานเดิมเด้อ เพิ่นบอก อย่าหนีจากฐาน อย่าหนีจากแม่ นกมูลไถ เวลามันเกิดอันตราย ก็คือหยังกะช่าง เกิดหยังกะช่าง มันสิแล่นเข้าไปลี้ตัวเอง ซ่อนตัวเองอยู่ในก้อนขี้ไถ หนีจากปากเหยี่ยวปากกา เพิ่นเลยบอกว่าอย่าหนีจากฐาน อย่าหนีจากมูล อย่าหนีจากแม่ แม่ก็คือลมหายใจนั่นแหละ เพิ่นเลยเอิ้นนกมูลไถ สูตรนกมูลไถ นะ พอตอนนี้บินขึ้นไปปุ๊บ เหยี่ยวทั้งหลายจะบินเล็งเข้ามาตีโฉบเฉี่ยว บ่ว่าแต่เหยี่ยว นกที่ใหญ่กว่าหรือกา เพิ่นเปรียบเทียบไปจั่งซี้ นั่นแหละ เพิ่นเลยว่าจิตคือนกมูลไถ มันบินหนีออกจากฐานเดิมของมันแล้ว ย่อมมีแต่อันตรายทั้งปวง ถ้าสตินึกได้เมื่อไหร่ก็กลับเข้ามาสู่ฐานเดิมของตนเอง คือลมหายใจ นั่นแหละ มันจั่งปลอดภัย จั่งว่าแต่ละคนเอาตัวไผตัวมันโลด เพราะว่าสิ่งทั้งหลายเหล่านี้มันเฮ็ดให้กันบ่ได้ ทุกคนสร้างเหตุมาเหมือนบ่คือกัน แต่ทุกคนสิสามารถหยุดเหตุได้คือกันเด้ บาดนี้ หม่องคือกันมีเด้ ลมหายใจคือกัน นั่นแหละหม่องคือกัน หยุดเหตุ หยุดในชาติปัจจุบันให้มันได้ คือได้คือกันนั่นแหละ เป็นหยังสิบ่ได้ อยู่ในลมหายใจ ถ้ามันเคลื่อนออกจากลมหายใจ แต่ว่ามันก็เคลื่อนไปสู่อยู่ในความรู้สึกแห่งกายนี่ ถ้ามันเคลื่อนออกจากความรู้สึกแห่งกายอันเป็นตัวหยาบ ลึกลงไปยิ่งกว่านั้น อิ่มเอิบท่ามกลางระหว่างอก เปรียบเทียบได้ทั้งที่เนี่ย เป็นอิ่ม เป็นเอิบ เป็นโล่ง เป็นโปร่ง ถ้าสิว่าเสวยสุขในนามกายก็สิบ่เข้าใจอีก เพราะถ้าคนบ่ทันถึง แต่เว้าภาษาง่ายว่ามันเป็นโล่งๆ โปร่งๆ ระหว่างท่ามกลางอก เบาๆ ก็ว่าไป ถ้าเอาความรู้สึกโลกๆ มาใส่กับ มันก็บอกบ่ถูกอีก แต่ว่าก็ต้องอาศัยอุปมาอุปไมยแบบนี้แหละ ค่อยสังเกตจิตเนี่ย ความคิด คิดไปปั๊บ ดึงกลับมาลมปั๊บเลยแหละ ต่อไปต่อมาน่ะ รู้ดูเข้า ดูเข้า ดูเข้า เลยเห็นความคิดที่มันคิดไป แต่ว่าบ่ก่ออารมณ์ได้ ภพดับ ด้วยสังขารุเปกขาญาณได้บาดนี้ เห็นบ่ล่ะ เห็นความคิดปรุงแต่งไปเรื่อยๆ นั่นเป็นสังขารขันธ์ เป็นของมันจั่งซั้น มันก็ไปของมัน ทีแรกเฮาก็ตัวนี้ห้ามซะก่อน เมื่อเฮารู้ว่าคิดไปเถอะ แต่ว่ากูอยู่กับตัวเองได้นี่นะ ต่างหาก อันนี้ก็ไปซะก่อน มันเป็นขั้นอยากสุดละ ขั้นที่สุดแล้วนะ เห็นความคิด คิดไป แต่ต่อความรู้สึกกันอยู่ในตัวเองได้ นี่ เลยหาวิธีเทคนิคให้ทุกคนมาลัด ให้ทุกคนมาจับจุดให้มันได้ จับจุดว่าสิอยู่จั่งใดมันจั่งสิถูกต้องอะนะ อยู่ในความรู้สึกแห่งตัวเอง อยู่ดูเข้า ชินเข้า ชินเข้า มันจั่งสิเห็นดอกความคิด แม้กระทั่งการสร้างภาพในอดีต มันก็สร้างได้เบิดนั่นแหละ เพราะมันเป็นของมันมาแล้ว เฮาเลยเป็นผู้เบิ่งไปซื่อๆ ดูโดยไม่ต้องคิด ถ้าสิเปรียบเทียบนะ เฮาสิบ่มีสุข บ่มีทุกข์หยังเกิดขึ้นเด้ การเห็นโดยไม่ต้องคิด เฮาขี่รถไปนำทาง เฮาเห็นเสาไฟ สายไฟ ระโยระยาเต็มอยู่ แต่ว่าเฮาบ่คิดเลย จนกว่ามาบอกว่า ขี่รถมานี่เห็นเสาไฟ สายไฟบ่ จั่งคิด เห็นบ่ เข้าใจบ่นี่ จั่งคิดถึงว่าเห็นอยู่ ตอนเห็นตอนนั้นคิดหยังอยู่บ่ บ่คิด แต่ว่าเห็นอยู่ นี่แหม แม่นตอนนี้มาถามว่าเห็นบ่ เห็นอยู่ แต่ว่าก็บ่มีความสุขและทุกข์เกิดขึ้นกับมันนี่แหละ มีแต่ว่าเห็นอยู่ซื่อๆ นะ นะ ว่าง เพิ่นว่าว่าง นั่นแหละครับ ว่าปล่อยวาง คือมันบ่นำเข้ามาคิดเด้ แต่ว่ามันเห็นอยู่แหม ถ้าเฮาเข้าไปคิดกับมัน คือว่าเฮาไปเห็นสายไฟนี่ ขี่รถไปข้างกัน เห็นสายไฟตกอุญุอัญญะ เอ้ย จักพากันเฮ็ดจั่งใด อุญุอัญญะจั่งนั้นช็อตคนตายน่ะ นั่นล่ะคิด นั่นล่ะเกิด แต่ว่าเหลียวไปซื่อๆ ก็เห็นอยู่ อุญุอัญญะ หังบ่คิด นี่บ่เกิด เข้าใจว่าล่ะนี่ เอาละ พอ